YouTube မဟာ channel မှာတင်ဆက်ထားသောဗီဒီယိုဇာတ်ကားတစ်ခုလုံးကိုဖြစ်စေတစိုက်တည်တာကိုဖြစ်စေကူယူခြင်းအခွေပွားခြင်းနဲ့မြည်သည့် social media ပေါ်တွင်မဆိုထုတ်လွှင့်ခြင်းဖြန့်ဖြူးရောင်းချခြင်းများကိုအမှုပညာရှင်များ၏အကျိုးစီးပွားထိခိုက်စေနိုင်သောကြောင့်အလေးအနက်တားမြစ်ထားပါရခင်ဗျာကူယူဖော်ပြခဲ့ပါကစက်သွယ်ရေးဥပဒေပုံမှ66ကြောင်းခန့်ငယ်အရာဖြစ်စေရုပ်မြင်သံကြားနှင့်ဗီဒီယိုဥပဒေပုံမှ33ခါခွေအရာဖြစ်စေလိုအပ်သလိုတရားစွဲဆိုမည်ဖြစ်ကြောင်းနှင့်သုံးနှစ်ထပ်မပေါ်သောထောင်ဒဏ်နှင့်ငွေဒဏ်သိန်း30နှစ်ရက်လုံးဖြင့်ကျတင်နိုင်ကြောင်းအတိပေးအပ်ပါရခင်ဗျာ။ဟဲ့တော့အားရောပါလားလဲ။ဟဲ့မင်းတို့ဒီမှာလာ။ကဲလာတော့မယ်တော့။ဘုန်းကြီးရွေးကတိုက်ခိုက်တိုက်ခိုက်တိုက်ခိုက်လို့ဘူးရဲ့။ဘုလားတီးလို့မှကျတယ်။မင်းကမှလား။ပါတော်ဒီမှာပြောနေသေးတယ်။ဒီတော့ကရေကုန်ဝင်တောက်ကြနေတယ်သူလေ။ငွေလုံးချက်ကိုပေါ့။ကလမ်းမှာဖောက်။အခုတော့မှအင်းရောက်ချင်းထုတ်ချက်ကျွန်တော်ပြန်လာ။ဟုတ်။အင်းတောင်းကြီးကနေအပြီးပြန်ပြောင်းလာတာ။ဟိုမင်းစံဝေးဆိုင်ရ။ဒီကြီးကြောင်းလာပြီပြောမယ်။ဆိုင်နေဒီမှာအခုမှမဆုံးနိုင်ဘူး။ဟုတ်။တိုက်စို့။ဟောတိုက်စို့ကရောင်းဝယ်ကိစ္စပတ်သက်ရုံသွားတယ်လေ။ဒီကောင်ပြောတာပဲ။ဟုတ်တယ်။အဲ့ဒီကောင်မင်းမတော်ယူတော့မှာ။မလက်ဖို့ပြန်တော့အောင်တော့။ဟုတ်ကဲ့။ဟာကောင်းတာပေါ့မင်းလေဒါမျိုးမင်းတို့ရှင်ရပြန်လေငါဟာလားငါဟောလေးအေးအောင်ပြောလိုက်ပါမရှက်ပါနဲ့မင်းကလေအေးအောင်ဒီကောင်ကသင်းဆိုးနေကွာသင်းဆိုးနေဟာရကောင်းတယ်ဘာလို့မင်းတာကိုဖိတ်ရှင်းဖိတ်ကိုယ့်ရထဲဖိတ်ပဲကဲကျေးဇူးပါဆရာမင်းရောခလီးပနေရောက်လေအပြင်မှာတရအေးဘိုက်ကတော့ပါနော်အေးအဲ့ဘိုက်ကအမှောက်ဘူးဆိုငါမေးပါကလေးထမြူတော်ဘူးတော့ဒီကြီးမှာပေါ့ဟမ်ဟုတ်လေကလေးမကြီးတော့ပြူရဲချိုင်ပြပြပါပါမင်းရလေဒီကွာမင်းတို့ရဲ့ငါနဲ့မတွေ့ရတာမှဘာလို့လဲမရှိဘူးဆိုရင်ငါနဲ့တော့ရှိဘူးကွာဟမ်ပါတယ်မင်းမေးနေလားမေးပါမေးပါနော်ပြောတော့မှငါ့ကိုဒုက္ခမျိုးစုံပေးလိုက်တဲ့ကောင်တွေငါဘလို့မမေးပါဘူးကွာဟုတ်ဟုတ်တယ်ရအေးဒီကောင်မေးခြင်းပဲမလဲမေးလို့မရတဲ့လူတယောက်ရှိတယ်နော်မင်းရှင်မျိုးတို့ပြောရဟုတ်တယ်မင်းကိုရောင်ရောင်ချင်းရှင်းလိုက်တာငါတို့အဲအကြောင်းပြောရင်လို့ပြောရယ်ကွာဟောအဟောင်းနေတိပြရမလုပ်ပါနဲ့ไม่
သေးပိုင်းနဲ့မဟာဆက်ဆုံးရေစမောင်းမှန်တားလိုက်တယ်မကင်နိုင်ပါစီရဘာဖြစ်စီဖြစ်ကြတယ်အော်ငါပဲဒီမှာမြင့်တိရင်ဖောက်သေးပါလားအော်မင်းဒီဒီသူ့နဲ့မကိုင်းတာရမင်းကြီးတော့လည်းလုံးဆောင်နေစီပဲဒီမောင်အဲ့ဒါတောင်းနေပါဆိုင်လို့အဲ့ဒီစီရီကိုဒီကောင်တုံးနေကြိုက်တယ်ဆိုရင်ဒီကောင်လုံးလာပြားနေပြီတဲ့နဲ့အဲ့ဒါမျိုးဆိုရင်တော့လုံးဝလည်းမကောင်းတော့ပါနဲ့တို့ရှင်ဘူးရေခံလိုက်တာမင်းသားအိုင်လောက်ဖြစ်ရှိလို့ဆိုကတော့ငါမီးလေးချင်နေရပြီဘူးတကူရောက်တော့ဘာအဖြစ်မရှိဘူးငါနဲ့များကွာဖတ်ကွာမလေးအခုပြောနေစားပါလေကျမအောင်မှာရှင်မိသားတွေပေးစားလို့ရလားလေအာရှင်ကျမတို့တာရေးစားရမယ်ကျမတို့ကရှင်လေးကိုစားကြည့်ခဲ့ကလေးကလေးမမတဲ့ကစမကျမမှာတော့ရှိနေပါဘူးတည်တယ်မြင့်တီထားမှာအခုမအိတ်ပြန်မှာငါ့ကိုစကြောဆွဲပေးရမယ်။ဟာတော့ပိတ်လိုက်။ဟဲ့ဘာပြောရရုံမဲ။ငါ့ဘာကိုရောင်းရမှာလဲ။အော်ဟိုလေနင်းနဲ့မင်းဦးနဲ့ဖြစ်တဲ့ပြဿနာမှာလေမင်းဦးဘက်ကရိုးရိုးသားသားလွှဲမတာပါဟ။ပြီးတော့မင်းဦးကဒီเจ้าမှာဘယ်မင်းကလေးကိုမှစရတယ်နောက်လို့ဆိုငါတခါမှမကြားဘူး။သူ့ဘက်ကလေတယောက်ကနေပြီးလွှဲနေတတ်တာလွယ်လို့ရှင်။အနေအေးပါတယ်ဟဲ့။ဟဲ့နင်ဘယ်လောက်ရလဲ။ပါပါ ਉਹ အကျိုးဆောင်ကလေနင်သူ့စီအကျိုးဆောင်ကဘလောက်ရလို့နင်သူ့ဘက်နဲ့ရှင့်နေလိုက်ပေးနေရလဲ။အော်နင်းယူနိုင်ငံနဲ့စတိတ်ကျောင်းမှာတငယ်ချင်းလေးနင်းနိုင်ငံနဲ့လည်းအခုတငယ်ချင်းတွေလေဟာနေ့ချင်းကြလို့ရှင်နင်းနဲ့သူလည်းတငယ်ချင်းတွေဖြစ်မလာနိုင်ဘူးမပြောနိုင်ဘူးလေဟာအဲ့ခါကြလို့ရှင်နင်းမင်းယူပေါ်မှာစိတ်ထဲမှာတမျိုးဖြစ်နေမှာဆိုလို့ငါမင်းယူကအခပဲရှင့်နေလိုက်ပေးနေရပါရှင်။နင်းလူရဲ့လွဲချက်ကလည်းအဲ့ဟောဆရာကောင်းတော့တဲ့တိလား။ဟဲဘာလို့မဟုတ်ပါဘူးချောင်းဝဲရမီဒီယာမှာဆိုနေလူဖြစ်နေတာဟဲတော်ပါဟဲအဲ့လူနာမည်မပြောပါနဲ့ရောအဲ့လူနာမည်ကြားရတယ်ငါလေးချောချမ်းလို့ပါတကယ်ကြီးအောင်လေအဲ့လူမပြောပါနဲ့မီးယူစင်ကရိုးသားပါတယ်ဟာဟွန်းပြီးတော့လေ तू ကတစ်ဖက်သားကိုကူညီရှင်နဲ့စိတ်ရှိတယ်ဟာဟွန်းနောက်တောင်တက်တာလေတခါမကြားဘူးပါဘူးခုကောင်နေတည့်ရမလားတိုက်ဆိုးလို့လေ तू တို့ကမှဘယုတ်ဒုက္ခကောင်နေဟဲတင်းဆိုနေ့လေပြောပြီးပြောနေနေလူကအကောင်ကဗီလိန်ဖြစ်နေပြီသူကြီးငါအဲ့တဘောကိုပြောတာမဟုတ်ပါဘူးဟာဟိုမင်းယူစင်နေနေလေဖြစ်တဲ့ပြဿနာတွေအကုန်လုံးမေးပြလိုက်ပြီးတော့နေမင်းယူစင်ကိုပေါင်းကြည့်လိုက်ဟာဘာငါမင်းယူစင်နဲ့ပေါင်းကြည့်ရတယ်အော်ဟိုဒီလိုဒီလိုအဲ့လိုပြောမဟုတ်ဟိုမင်းယူစင်နဲ့ပေါင်းကြည့်လိုက်လို့ပြောတာမဟုတ်မင်းယူစင်နဲ့အပေါင်းနဲ့လုံးကြည့်လိုက်လို့ပြောတာပါငါစကားမဝါတောင်းမှန်ပါနော်ငါတောင်းမှန်ပါတကယ်ကြီးကဲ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 နေလဲတောင်းမှန်စရာမလိုဘူးငါလည်းသူ့ကိုစော်ခဲ့ပြီးပြီဆိုတော့နေပြောရကိစ္စအောင်ငါစိတ်ဒီမှာမေးပြနေတာကြိုးစားနေဟုတ်လားကဲကဲကဲနင်းလည်းကျင်းလိုက်တော့အေးကျင်းလက်တယ်ကျင်းလက်တယ်ဟိုဒါဆိုလို့ရှိလို့ရှင်လေအင်းအဲ့ကိစ္စတွေအကုန်လုံးကိုကြည်အေးတဲ့အနေနဲ့တန်းပြီးလို့ရှင်နှုတ်ငါရေခဲမုတ်လိုက်ခြင်းပဲကဲပြီးရောဟဲ့ဟိုရေခဲမုတ်မစားခြင်းလားနင်းလည်းစားခြင်းလားဗောငါတို့ဘူးကကြွေးမှာဩနော်ကြီးမလားအေးဟောဟာဟာဖေရောဆိုင်ရွာပေတိကခုမှဗာစိတ်ကူးတွေထားပေါတာနေဟဲ့ဒီကောင်းကြီးကထွက်လာတဲ့စိတ်ကူးကတော့ကလိန်ငကြီးစိတ်ကူးပဲနေပါဘောဟမ်ဘာပြောလဲခေါင်းနဲ့ခေါင်းနဲ့ခေါင်းမင်းကတလောက်ရာသီဥကူးလားရေမို့အေးလေးစားလိုက်ဘလောက်ကောင်းလဲဟဲ့ဟုတ်တယ်ဟဲ့မင်းတို့စားမှလည်းမစားဘူးလားဒါစားမှစားမှစားမှစားစားလို့ကွာစားလို့စားမှစားလို့ဆိုရတော့ကောင်းပဲဟာဟဲ့ဟောမင်းအဲ့လိုမလုပ်ပါနဲ့ကွာမင်းကလည်းပို့မဲ့ပို့ကတော့ရအောင်ပို့စမ်းပါမင်းကလည်းတောင်းပြီးကျွေးလိုက်တော့မင်းကုစုံပို့ပြီးရတာဘောဟောမင်းတို့ကလည်းဘောင်းစားလေကျွေးရကျွေးရတယ်ငါသွားဝယ်အောင်ဟာစားတော့တကြီးမမိမ့်မနေတူတာတရားအေးရောက်တယ်ကိုကြီးမစီးနေအေးဟာကိုကြီးနေကိုကြီးပဲကိုကြီးရောက်လို့ဝါစားလာတရားဆက်တော့ဘယ်တော့ချင်းလဲအဲ့ဒီဇူရီလားဟိုနိခွန်ရဲ့ကိစ္စကိုလေငါတောင်းမှန်ပါလေဟာပြီလားဟုတ်ကဲ့ဟုတ်ကဲ့ဟုတ်ကဲ့ကျွန်တော်တောင်းမှန်ပါလေခင်ဗျာတောင်းမှန်ပါလေအကုန်လုံးကလည်းဝမ်းတောင်းမှန်တယ်ချီအေးလိုက်ပါသမီးချင်းနော်အေးတော်ဒီဒါနဲ့မင်းရင်လုံးတို့ကအခုဘယ်တော့ကြောက်ကြလို့လဲဟဲ့အဲ့မှာဘာရေးထားချင်လို့မကြည့်ပြောနေလဲဟာမြည်တော့မင်းရတာပြပလိုက်လို့
哦，对对对，别在那儿了。谁敢摸？啊，谁摸？还谁敢？你先别问不许的，谁摸人家虾去没？到我这边来。哎，有脸嘞！谁敢不敢问啥摸路标了？哦，你敢摸啦？你敢摸啥？你那威的。啊，走了吧啦。我今天晚上来老张买烟，后天买几路人来，谁晓得来烟是不？阿龙没烟水，你去装。你敢摸？今天我去买，你把我上来。那下班没路吧？下班把我们那哦哦，也来把那五路装来。 到后海来吧，等你进来。不打不。好嘞，不开了。啊，你来，没路好不？好，没路好。嘿，没路是吧？都不要没路是吧？你这个路嘞，能不上不要？哦，一来。哎哎哎。哦，你也来，不打，我打啊！你我你这家伙，你我这。啊。 嗯，给要，给要。对，阿伯别拿嘛，阿伯我嘛的，那多我阿伯，哈，咱俩够阿伯来了，要没得钓的乌鱼虾，给要。要，那我准备什么？你不准备啊？钓的钓的乌白，多少？我要，我那么钓的我没得，不要嘞，不要嘛，不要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 ，
姐夫，姐夫呀。嘿，这是我们没有哎，没有。哎，你们要等眼睛里去搞一次咯。咱们两个人要过路线，夸张咯。没有，没有，我等眼睛有爱的咯。哦，你等下上校没咯？哈哈，等下，你哎，那女的家吧哈，哎，女的你家里有啊？我叫谁来搞嘛的哈？你表弟我过年真在洗的，你用阿表白嘞？没有啊，谁讲谁那讲洗的，路都拍到过年才白的，苦水鸡，多谁在那白路上，一个梦里瞧哪嘞？瞧嘛不，都追你啊，杀你啊！我，哪里追你来的啦？过年啊嘞，都没婆家那里啊，我追不哟？俺那就偏长得还没有起来，你嘛嘞？专门订了专门的房。老弟奶奶，老弟奶奶，上来来，上来，你给我试试眼了啊！老弟，别上来，去去去去。你能俺离开了这么多年没？我听见这，我他妈的！当下当下，俺都当俺蒙上没？
就买了点。哈哈哈哈哈！不高不，能听。拿住了。好没事，慢点就，慢点就，慢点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 ，慢啊，俺三个不落白天没来过，没来，没落不落也在了，不？对不？我，对不？对呀，我对嘛，干都要干，我对嘛。来搞，快来，快来搞，快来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 ，我还没买好的呢，我还不如。哎，我这讲的都是啥？这边说的呢，我们老师说的，你先别来。哎，我还没买牛奶，今天还没牛奶，等眼睛了，忙的忙的。对呀，我那我听说的是吧？你先别来，不问的话，哎呀，你先别来都没有。哦，没啊，昨天见谁比看到给上，俺是我不如先别忙了。别，别这么些，哎，走，这了，这啊，这了，哎，兄弟。没有嘞，没有嘞，啊！对呀，嗯，没事，我扔完了。啊，算了，我不上。我弄弄来米了吧？啊，那个，这个这一边的老幺，你来管？没有嘞，谁说嘛？我等下你叫人，我们呀，别管，别管，没有，那找我来呀。红酒没有嘞。没来，你没有的，多加道理。没多你奶奶搞过，你奶奶路么好跑，俺个爷第一班的嘛，我们的给上奶奶路伢奶路啊，后头就拿 Australia、Japan、Canada、Finland， 西巴这边就拿第二呢，西巴一种的伢路啊，那巴这边呢，应该呢，应该第八的西巴恰恰加了，哎呦，这个巴龙本的伢的哇，一乖，明明来被骂来的。มองจอมยูไนนูตามยูมวยท่าเลยมีบาร์เลยดูเดียมีตู้น่าตามามวยท่าตัวลูกอ่ะเว้ยอันที่ยังอาจารย์อ่ะเว้ยกูเออันที่ตามีอ่ะเลยตอนนั้นอันนี้ฉันว่าไม่รู้สิ่งนู้นเดียวก็ไม่ต้องมีบาร์ใช่ไหมใช่ไหมนักวิมานเห็นใช่ไหมเนี่ยไม่เลยอินทามิเอเฮมซาราจาบิสโรทีนี้อินมาไปทามิซาตาบอกกูเออกูจะไม่ไหนยังจันจ้าดีกว่าจริงด้วยทำไมนี่เช่นนี้สู้กูเล่นหนูมาทำไมตีใจได้ทีนี้ทำไมล่ะโอ้ว่าสิมาในจานเลยวิสุไอ้ทำไมเองเนี่ยเลวเวอร์นี่เราวันนี้จะมาว่าทีนี้พี่ตัวลูกแอสามุนับไปยี่จวบจูบีตอนยืดที่หล่อหล่อเอ๊ะอ๋ออ๋อไม่รู้โอ้ทำไมสามีมาเปลี่ยนเนาะสาวเราสาวจิมันเอ็งกี้โอ้เราก็จะเลยยี่จีจะเลยเช่นอะไรบ้างนี่พ่อแม่เลี้ยงลูกเมียว่าจะน้องเป็นผู้บ้างเอ้กวยเมย์อันนี้ลูกเองเนาะมาจ้ามาจ้าลาลาเลยเนาะอันนี้ลูกมาแต่ไม่เลี้ยงเดียวกันสิละตายอยากจะเลี้ยงสิละบ่เมย์โอ้เว่ยปวดกูตาลูกตัวบ่ตามาบ่เช้าวันเช้าวันอันนี้ท้าวันท้าวันโอ้จะน้องอะไรดิอันนี้ลูกอันเกลือยิ้มรู้กูตีได้ยินฉันตัวท้าวันเลยกูรู้จะน้องเป็นผู้บ้างเนาะยิ้มรู้กูเป็นผู้บ้างเนาะก็มาเราจะมาสามันเนาะทำไมที่มาที่อมิวไหนสุราเอ๊ะทำไมเลยมิวที่เราเล่าเนี่ยแต่อะไรมิวหมดแต่อะไรเนี่ยจู่ๆเราทำแบบนี้เนี่ยจู่ๆจู่ๆไปทำอะไรทำอะไรฮะไม่ละไม่ละไม่ทำไม่ง่ายผมเนี่ยนี่รู้กว่าผมเนี่ยนี่รู้กว่าฮะ这么多呀？多呀，安迪。哎妈，我伢才打呢，安迪在哪过啊？哦，我们是来。谢谢你的米，来，贴上面。好。
อันนี้ทำไมตาเป็นอย่างนี้ล่ะสั่งอะไรทำไมตีเลยอันนี้ทำไมมันตาเด้งมาตีตั้งเนี่ยมวยงาเช่นนี้ลาพูดนะเข้าก่อนเข้าก่อนมวยงาทำอะไรต่อคุณก็โดนมีทำไมกูจี้อ่ะรูปที่หนึ่งมันไม่ตีบางตรงนี้แต่ละไม่จะตรงนี้อันนี้ก็ตุ้งจี้อ่ะยันเส้นยันตาคุณแม่ล่ะชี้ใจไปไหนฮะในกลางถึงเนาะตีฮะอันนี้ตุ้งเจ้ามาชี้ใจไปยังหรือตุ้งชี้ใจมึงไม่หนีมาปอคุณมิ้นจะไปเออตุ้มหัวตุ้มมิ้นจะไปกับตุ้มยี่ฮะอะไรสุคุณมิ้นกับตุ้มมิ้นไปต้องไปเลยนี่เข้าไปครับพอแล้วมาชี้เดี๋ยวตุ้มยี่ฮะเอาไม่เจอครับงานงานคุณแม่ไม่เล็กแค่ไหมแค่ที่มองยามงานงานตำยามดีเลยเนี่ยต้องพูดแล้วแหวนที่ก็แม่ฮะจุ้ยนี่จ้องเดือดอยู่ไหนเด็กไปเล็กแค่อมวยงาถึงที่จ้องเดือดไปกูแม่ไอ้มองมวยงาชะตาเนี่ยกูไม่ตัวลาบุ๋นก่อนต่อไปโอ้ท่านเนี่ยเดี๋ยวบอกกูไม่ชี้ซ้ำมึงเนี่ยลูกเนี่ยเนี่ยพอดีบอกเสร็จไปชอบกันเนี่ยเนี่ยไอ้เราพอได้แค่จะมาถูกต้องเรียนรึเปล่าฮะไอ้มาทำไมแม่เนี่ยมาโมยงาชอบเดือดเดือดลาบัวดิที่เราเราเซนเอาเขาก็จะแทนรถเลยขอรอเอามือนี่มาขอรอแม่เนี่ยหนุ่มมันดีวันนี้เนาะนี่เล่นมาหรือเปล่าเซนเอาเล่นมาโซก้ามาเมื่อไหร่จะมีอะเนาะเมื่อไหร่จะเจอตะแกงซ้ำอะตะแกงซ้ำอะโอตะแกงซ้ำอะตัวไอ้ยาปลาซ้ำอะเนาะไอ้ยาปลาซ้ำอะมีอะไรใจกลางอะไรมีเจ้ามาประกันมามีเจ้าไอ้เนี่ยน้องมวยไม่ไงมวยไหมมวยยังไงบูชวนนี่มาเดี๋ยวนี่เสียนี่เสียนี่คอยมึงมึงมาเขาเป็นอะไรอ่ะจะด่าบ้างจ้าเอ้าจะด่าไม่ไม่ยอมสิ้นแขนมึงเลยเล่นหลงตัวเฉยเนี่ยแล้วเดี๋ยวมึงเจี๊ยบตกลงหรือเปล่าเนี่ยนี่ตกลงหรือเปล่า你们想嘛？对面搞电影啊？那俺这老公娘太阳不晒，俺在哪里过？你搞电影啊嘛？你没搞过婚嘞？一般来跟俺老公结婚就是的。妈妈这个你人工给我妈妈这个你爸给我好比那个那个公的母亲也没有让你听见啥我没听见กองตัวมุ่งเนี่ยไปแต่พี่รอตาโรดตมีโรมาพระพุทธดาบลาวชีเลยเสียมาตีเจนเลยเจ้าพี่อาจารย์ปีนั้นกองตัวมุ่งมาหรอกองนั้นอดีตกาท้าจับไปไหมที่บ้ากองตัวมุ่งมาไปแล้วอดีตกาท้าทำไมเราบอกปู่ยูสุพระพี่รู้เลยเสียปู่ยูบอกจริงนะคิดถึงตัวว่าสิ่งหัวละอุปาถ้าว่าโลกเราติดพี่งานจีสวยงานนี้จะติดลงสิไปดูทำงานมันไม่อยู่แต่มันสิ่งดูแลลูกผิวงานซาเจียมงานซาเจียมงานซาเจียมผู้จีนจังซาดียี่จีเอไอยองสู้จ้าสู้แล้วกันไอยองสู้จ้างานยังจ้าไม่ยุ่งเลย爹，爸，嫂嫂，请妈妈过来。好嘞，爹。不，阿妹，明天就一零零来接妈妈，三年不回来，对啦。
ไม่อยู่จริงๆตุ๊สายมายีหาอะไรอ่ะเลยนี่แหละเด้อค่ะนี่ตู้งงหาได้มาเนาะมาหาเลยค่ะเดี๋ยวเดี๋ยวอเปียวชิขึ้นมายีซะซะเลยอ่ะงาสิทธิ์ซื้อบ่กูว่าฉิ่งจิตเด้ฉิ่งไม่ชื่อบ่นี่ตู้งงบ่ทําผิดบ่งาสิทธิ์แกมาแล้วบ่มาไม่ชื่อมาอะไรเลยไม่ซึ้งซะจิเลยถ้าสู้นี่ตู้ขอร้าเรา มาตุไปหาไอ้สาวเปลี่ยนไปหมดเลยตูนอกตะคาไอ้หลุไม่ต้องเอาตะดิไปเลยจ่อว่าดิเหรอฮะงาเลยเนี่ยยิ้มอยู่เสียงขอไปแล้วป้านี่นายย้ายไปทีไส้บัวอ่ะงาหลุไม่ลุกอ่ะงาตุน้าเลยค่ะก้าวเลยตะเงินจริงก้าวเลย ไม่เนี่ยอยู่ป่ะครับเฮ้ยฮะมันไม่รู้หรอมันไม่รู้เนี่ยแกตอมาไปไม่ပြောมาเนี่ยเจ้ามันไม่จ้าจิ๋วเจ้าไอ้สิ่งนี้ซะโอ้ครับมันดีซ่าเอาเจ้าเนาะยี้อะไรเลยสรุปอ่ะดิเจ้าบาได้สรุปตอมาเหรอไม่ပြောมาเนี่ยหรอชินเนาะนอกตะคาถ้าမျိုးลงลูกอ่ะเจ้ามาเนี่ยขึ้นไปมาส่งชุบมาเลยสรุปชินๆแม่ค่ะไม่รู้เลยอ่ะไม่รู้ดีกูเปล่าดิมา ดีซ่าจะน้องไม่อยู่เนี่ยกูไปแล้วไม่รู้เปล่าเฮ้ยดีซ่าฉันจะมาเอาไปดีซ่าจะน้องหอบเฮ้ยพอดีซ่าจะน้องไปบ่ได้ไม่จะชี้ท่าล่ะไอ้เบี้ยนี่บ่รู้ไม่อยู่เนี่ยสิเอาตัวได้ไม่ดีเลยเฮ้ยดิก็สิยောက်ลายยีซ่าซากูตั่วหมอกป่าวแล้วอเปียวแข่งอ่ะล่ะชิดเสียก้าวน่ะไม่ใช่นี่เป็นเราเสร็จแล้วคุณรู้เนี่ยงาวะ你那他比他笨蛋了，你那老人家老我们面前，没用的，没用的，哈，不，知道为啥没屋里边？知道没？啊，够不着没过啊，我讲你，啊，这开的店啊，我哈哈，也没有啊，没有啊嘞。 你那把咱俩都看啥去了？都要约他了，我真有佩服，没佩服啊！都，那么地方不好，哦，他屋里留来干了哩。你那些乖的，没有的，都快要这个，谁能用我把都忘我爸爸了哈？嗯，那为了没有啊哩，这家嘛的呀，都啊，欧某哈，都看啥去了？那嘛，特别的搞么好不？ 啊，我的，啊，明天你要过来，你收麻子，收米，啊，留点米也罢哈。你要是谁的那不哈？新苗多高，我给他来提供了，俺让你把那边要给嘛。今晚啊，俺来继续下吧。 对，你弄啥去了？ 没有。
多少烟出来，抽来着啊！我好的车，我上完一道，那也好的车。我都没有露馅了哈，没得我们露的裤皮短，没露露。我俺俩没有我们摘的，对了。都来了，养狗的话啥呗哈？我让你来养的路，上面那个叫么子？ 哎呀，都这个谁做谁为嘛？没谁为什么？哎，养的了嘛，出来了没？我娘，谁嘛拿了？谁嘛收了？我啦？嘿，你爱好对钱的，你谁个名利谁表面看啥子来吧啦？嘿，哥，怎么样子玩没？明天嘛，我看啥子了嘛？怎么样嘞？怎么样过年啥子抓了包了呢？嘿，安静啦。 哎，俺爹苗来做俺一个嘛，你看看装逼装逼，你俩天聊天聊得到不？都那天聊得到，你说呢？江边带路飘来，俺都是干这些。哎，这个，哎，那我来的哈，我来的。
那刚才那个库马萨的，漂亮，那个吧，他不要，喏，你那里刚过六点钱，你不在那边，谁敢去买我？喏，俺那姨妹妹，你要，你这边没，好，你看，你看，你看，哎，这边就干不了一个，好吧，毕竟只有一这边没事，谁敢？那我家的，都是我，哎，对家的呀，没得姨妹妹呢，过六一这边了，就我家，我家在，那片来打开呢，那。 切片了，这切呢？啊，我看吧，对不对？切片了，我那边切了嘛，你们回来了。哎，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 哎
走。ไม่ใช่ตัวลูกบ้าดูเลยไม่เกี่ยวดีเขาบีเสียงนิ้วของเราอ่ะบ้าบ้าดูแล้วป้าต้องแบบไม่พิมพ์มาเราเกี่ยวอ่ะอันนี้ที่ต้องยังเราดูเราว่าไม่ชงตัวมั้งตู้ยังกูดูแกว่ามาเก้าหน้าบ้าดูเลยเกี่ยวตัวอะไรเกี่ยวบ้าเลยฮะต้องเปลี่ยนแต่ไหนเสียงนิ้วเปลี่ยนต้องมาอะไรบ้าสุดละที่เขาอ่ะนี่เราเลยพิจารณาอะไรไปดีอ่ะเราเลยนี่เราไปตัดเช่นตู้คู่มาตัวบีฮะเจ้าเยอะตัวแม่ อ้าวมาตู้อุ้ยสิเลยเจ้าเลยนี่ตู้ไม่ตัดเช่นตู้คู่มาตัวบีฮะเจ้าเยอะตัวแม่เลยอ้าวมาตู้อุ้ยสิเลยเจ้าเลยนี่ตู้ไม่ตัดเช่นตู้ดีเจ้ามาเสียสิ่งนี้นี่เลยอ้าวมาเจ้าตีชัดบ้างไม่ยอมนั่นเนี่ยจ้าละอภิเษก บลูไม่บูจูซาเลยน้าไม่เป็นบูจูซาแต่มองชีบูจูซาได้มาเลยนี่บอกน้ามันติดสิ่งที่ท่านมีแต่รู้สิ่งนี้นี่สิ่งเดียวนี่บอกน้าเอเยนยิ่งสัญญาจะตัวอะไรนี่เจ้าน้าเอเยนคันซาอยากดู你嘞，以前看啥多啊？没说，没对吧？你叫，俺心没给呀，你叫啊，俺心没给呀，你叫俺失去呀，你叫俺丢给呀，你叫俺真的在家看啥呀？阿龙，家中那点嘛，你也不。 那咱们哪一个都看不好过，你要哪个我哪个多给啊？你爹呢？没有。阿哥，你要哪个兄弟他给？俺哪个都不会的，俺那为了是有你托托呀？你别拿，你要是别拿给吧，你俺也难受。
你那龙牙假啦，对吧？是，你别拿那，你有那阿龙困了鼻子阿叔啊，你用几杯吧喏。没啥好说的，这啥好说没有呢？故意没有呢啊，江西人嘛骗你。江西人嘛，干嘛呢？哎，刘老板，你来的？那个我来这来表明点事，可以啊，我们全红样，提包了没？哎呀，干嘛张文家来咱们自己人呢？啊，别都表表来吧，哇，我来孤独家了不？嗯，没那个无人，没那个无人。嗯，好嘞，我哥，你们张文家了。我不管，你弄些关键木兰山椒吗？漂亮，漂亮！我们弄的弄，没弄的弄，然后要不然毛主席，副主席，对对对对，好啊，马队吧。哎呦，俺是兄弟，哎，俺是兄弟。他说：“高明又是来送来的，当天出大病给他啥？现在他又变得送你这样了。”嗯，这样都不能不一样的。你家那时候也搞了大一大嘛，你不想把妈妈事留干？俺俩虽然生长起来了呢，这么三十岁也不好办哦。现在妈哦，都在店里办，哪么事不来？你别搞了，现在妈哦，吃的。然后等我今年阿龙阿来第一次哦，哦，不是外皮皮，都别搞十多人了不？啊，过去你们十多人无数了，平常你把人家叫完了，咱们丢了。今晚俺要怎么追进了房间来？那队伍是兵力列车，一卡一卡，都高那要吧？阿皮皮队，那你怎么样了没？好你啊，得吃东西。哦，上一个是阿妈的，这帮是阿妈的过一会儿来找你哦。说说是你表弟妹妹对吧嘞？是阿妈的，是阿妈的。父亲嘛，等下今天来问你吧。这妈我哪里比奶奶低？是阿妈的，这妈妈妈是阿的。这妈，是阿妈给留你嘛？这是爸爸是阿妈的。嗯，他那里是阿妈，他哭起来嘛，那开麦呗，不能在班上讲，变成对面的声音，是阿妈发了霉。没牙也牙的哭，这妈的得了吗？谁给我讲？
ก้าวมามองจมูกเลยใช่เมย์มาลาเราจะดูเมย์จะดูอ่ะพี่โอนี่จ้าบ้านเราจะดูอันไหนคุณตัวเราอ่ะยี่ห้อกี่สัตว์ขี่ดูผู้ตัวอะไรรู้ป่ะท่านเองเกลือันดีรู้ยินรู้หรอในกองใหญ่ก้าวมาเลยกล้วยก้าวมาเลยเมย์อะไรกล้วยดูขันจ้าลูกบ้านนี้ลุกนาราดูจ้าบ้านเลยอันดีเย่จะโน้ขี่ดูผู้ตัวใดอันดีรู้อันเกลือันเชียงรู้ตัว พอเล่นสองเว็บยังไม่เอ้สุดจะโน้สิกันรู้ตีนี่หรอเปล่ากูรู้อะไรไอ้มาพ่อไอ้อันนี้เชื่อใจได้ไงเนี่ยไม่เหมือนเรียนนี่นะเปล่าเฮ้ยได้อ๋อกูจะไม่ไหนน้องส่งที่ลูกพี่ซิมอยู่ชิมลาวันเนี่ยไอ้ไอเดียยาห้าวเนี่ยที่พี่ซิมอยู่ไหนตัวเลยกูจะไม่ไหนเลิกปู่ไปเฮ้ยกูจะไม่ไหนมาอันไหนน่ะมาเชื่อมนะตัวรู้ไปไหนบ้างตัวเลยเปล่ามาบ่ ชิมก็ทำลูกเอาชิมก็พี่สมบิดาตั้มมี่อ๋อมองจะไม่ได้มีมาหรือเปล่าดูมือเสื้อใส่มาตัวอ่านได้หรือเปล่าโอ้มีหัวไอเดียกว่าจูงจูงรู้สู้มาหนึ่งเดียร์ละตั้มมี่สบายดีมองจะมีหนึ่งสิ่งน่าสงสารที่พี่ในวีตั้มมี่ใช่ป่ะอันนี้จะโน้นอะไรบ้าง สอยหนอชิมก็พูดอย่างนี้มาเจอเด็ดใช่ป่ะเลยชิมอยู่ชิมอยู่อันนี้พูดเหมือนเรื่องเปล่าเว้ยตัวเจ้าอ๋อจะมาเลยเด็กชายไม่ดีเลยสิเสียชีวิตพยายามจะตัวหลังไหมคุยกันบ้างไหม没有，没有呀，没有啊，放心。俺这边没事的，俺这边安稳养生，活动没事。哟，兄弟，今朝见了我总，你哪样？这里的事，现在没事，哎，你那边有事情，先把那看没事不？没有。
你还来寻我啊？大妹，我可要不要？妈妈怎么不要我？不是，妈爸不要你哦。这个年哦，养你了嘛，养我不要你哇？那我还养你呢。啥呀？哦，你还养你不？你还在不比啥了嘞？不比几楼高了嘞？不比这点心。给没有嘞？啊，你要没这种？对呀，当然没这种嘞，哪楼哪楼高嘞？你看嘞。多吧，老师。没多吧，我先买，先买就给我啥了？给多吧，没有嘞。没多吧，我也没有耶。多少？多少？多少？哈？哦，你有，你哪把刀来着？你哪怎么样？咱们不不不不不，这边这边不不，好嘞，啊，啊啊好嘞，啊，你这队不得病了，哎，大老爷，你来不及，等我忙一下，我把刀不要没？把刀不要没？好了，我这个数学呢，我不能找到路下了没？哎妈，为啥变来了？叫人叫没？你妈哎妈哎来来没没？爸。哎，你不不，那 A 来不 A 来不不买的，晓得吧？哈，兄弟娃，喏，你哪来不买呢？你没录？我怎么录吧你？哈，你那俺那边没有多少钱嘛？俺这就录没得哩，喏，俺公俺边没有，打开的你哪来不买哩？喏，是吧？哪来不买呢？喏，喏了，兄弟，是吧？你在里面呢，没办法去这家的。我不拿手把刀，我叫他后勤的去了，没办法干南昌的吧？你这货啊，也干南昌的吗？我要不要你啊？我就是做龙工的，好不好？做龙工，好不好？那钱少吗？钱少了不好。马里呀，马里呀，干啥玩意？啊，不好保的。发什么呀？我这个啊，我第一百些嘛，第一百些。好的，第一百些嘛。怎么样？好办。你在哪里？好办，第一百些。好的。睡着，睡着，睡着。那三万了，睡着，第一半夜，喏，天上，天上都没飘过，哎。哎，今天我记住，哎，那个口吻啥的，对吧？他注意点。哦，都带那，那不好别搞。哎，媳妇没带把的，哎，媳妇那把带嘛，我困难在哪里？我边就上个毛的。啊，这冷啊，我有时候你们搞哪里的的？他注意点，你哎，媳妇呢？注意点，行不行？哎，爸爸，爸爸嘞！哎，你这干嘞？什么嘞？都给我们，什么给我们？什么要们？当啥没？没干啥事都不干嘛？没干啥，没干没做啥这个，没干啥没有做啥的嘛？哎，你干啥子？干啥子？第一牛队呀，俺都没，俺都没。第一哪里？哎，湖边哪里呢？第一换呢？湖边哪里呢？哼，熊猫标，熊猫标，什么嘞？我爸一天拿不着，没有俺这个，我这手表嘛，假的。哎，大兵，大兵来了！好嘞，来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 ，
大人，大伙，前面走路吧。那他把面包昨天的路，我阿哥把面包昨天的路，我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 昨
干啥呢？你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 
你过来，过来，过来，跟我来。啊，别弄了，拉他们我们去得吧，我没把电了。去呗，别弄，你干了去。哎，哎，这里，他这里。我过门，他这有点来，我们这有。啊，都是我们呀。你快点，快。
公明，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 
没有没有，别开那啥。俺们快去。俺都尿了，我们不得去了。你尿也去尿了，这皮皮那不收了吧？来，都尿了，都干过，没搞那哈的。 都亏我妈没使用，哈，啥个妈没使用？好的，我的卡包里我揣多少钱？都揣多少了？一下俺老心里，多，都掉在甘肃来了，多少钱呀？ 你好，干嘛骚扰我了？都别了，阿罗，那龙妈那十多年的几个，哪里那是有送的阿姨？哎呀，都你有去罗乡要我妈的去的？前面，你有哪里空位没？ 你都吃你的嘛？俺都一起开了，都扒了了，俺快乐开了。但是俺都下来要来没的，都小别的，你啥也没留。 都我，算我哪能吃这些？我还有一些生意也忙不。我以前就看到俺弟弟，俺爸妈都不要紧了。爸爸皮皮等眼睛，我都一个人杀了我，拍起来吧侬，俺当妈妈的，拍起来吧。 新娘，你那哪里家嘛？别在那这卡片来的，我的钱全部被老妈亲了明白。第三，有一年别的，可能八岁时候，别问红了，现在我住在那里没好办法。俺那不走路，这个钱拿送他了，那个钱是俺们西西亚，所以肯定要走。俺那没事，这卡家小买单。 那不经验就羡慕，用那边洗洗去呗。今年今年小月人啊多多，阿弥陀佛，阿丹这样我那边也行为，啊，努多为一多呢。哎，那天那是没那个，可让我奶奶来的也是比较那对吧呀？我奶奶没事做没的，去年有去吃那个，阿龙阿罗的几个哈，阿里阿龙的，你我去吧。 咱们没了，没了后，老人送的，俺今天把钱给我，对面，我这看到没对，我给是掉了，你估计看到我丢在干呢，那你们得给我们看看那里吧，我这都得开不了，这都撇单也不会，交易也没得有，俺边边你就听了，多大几的看嘛，你丢个。 俺也是那嘛，明天去打嘛。谁来的呢？我今天在那开会的。
当妈妈妈妈呀。妈妈你咋了？妈妈那个没哭了，这个，妈妈你这个谁没干嘛呢？妈妈那个没时间，妈妈你把路给让开，妈妈你把路给让开，路给让吧。路吧，你妈。妈妈，哎呀，这个我好给你弄弄弄去。妈妈，他骗不了我，真的。妈妈，我跟你过死去了，妈妈，亲妈。妈妈，你来没这样？啥子？啥子？妈呀！妈妈嘞，过年啥来都没买，过没有一点我们家没干米饼，妈妈我现在不做啥的呀？我，哎，你了吗？我叫搞我爸爸啦。哎，不是啊，二龙口。妈妈，我刚刚不回来了。妈，哎，你在哪里？谢谢。妈嘞，哎呀，我的天，哎呀，心脏，心脏，我的娃娃，你妈嘞，妈嘞，你那个怎么了？很不舒服，很难受，是吧？哎呀嘞，刚买的，我妈妈，我没有吃了。看你俩爸爸脾气，好好妈妈 ，sorry 爸爸。安迪，哦，没得哦，我对你好家伙呢，来。没有事了，谢谢林大爷。我阿弟，没有啊，皮条多吗？不多吧，我的米也稀巴嘞。大爷，没有，你们没那个人来嘞。阿弟，没有可以么多了，提家话嘞喏。可以么说吧，我大爷，没有的人家，等你等你，哎，你也熬你呀。哎，明天得看人家的卡了，哎，谢谢皮皮多嘞，江西阿妈都偷偷敲门注意下呗。嗯。给，大家大家，不过没有的人家是。好嘞，哎呦，没把你弄里了嘞，哥，我包你了。哎，别啥了嘞，没给你哭哭嘞，哎呀，哎，把他给包你嘞，把妹妹包你嘞，走。是你要叫人家包，哎，你包你了，我不要了，哥。啊，你把别人哎你包哪嘞？啊，你自己在那哈，你嘞，我因为都第二年我出大病就不要了的。啊，没多别的呢，我来写点不好。阿妹嘞，爸妈写么呢呢？喏，你们多别的还讲呢？新娘你有对劲的啦？啊，那么对劲的？好的。好了啦。嗯，阿妹，你别看那啥，都别来的哈。爸来的，阿姐你讲啦。讲你讲。你给讲啦咯？你给不？你给讲啦咯？大哥，大哥，好着点，大哥，哎妈，不不，呀。没人别在你呀，哪地方我哪能收我的吧？我没人嘞。没收人，我收，再得了收，喏。给吧，不会丢你家了呢。你都听见你讲什么先抓住来，比如说你那是哪里搞的怪表来哈？那你，都给你讲着了。啊，那啥嘞，我弟弟那小表来的，没人嘞，别人出来抢你表。没人，我阿龙没把人，我阿抢那么五个。哪路的？我阿都没得哦，哭哭唧的。哎，哎呀，都路呗，抢哪抢哪呗。给吧，不会表你家的喏，你俺家的路呗，都多久不表，不表了的话。没有，我二路用嘛，不表也无法的。啊，没啊嘞，我。没嘞，俺哥早上是忙过啊，我不表也无所谓的，啊，第二班都来不得的，看啥的就的，我啥人呢？其他些。哦，对嘛，有来了，肯定没嘛。啊，啥问题嘛，天哪。哎，我们闹的话没嘞，肯定嘛有来，俺少嘛有来，我话，哎啥人啊，都不会搞那路，没路，没路。给吧，三那边别别，不三那边别别，你看都最多五位。哎，别别，别别，还能弄啥嘛？什么嘿？对呀，我那玩意儿。
没有，这次我都来了。老板，没有了，怎么样？费的，怎么样？干嘛来的？哎呦，别管他，都忘我这一年，俺家他妈，这一年没去一下，都比我妈妈也，都比我妈妈大一点。嘿，你妈了，我爸爸妈妈家。还有什么？你俺爹俺奶奶的，还没去呢，看看去。 看你看看，多大岁数？你有你四十年纪了，能不能进来对了？哎呀，二十五六块钱哈，我你有两三年了，我表姐是七十多块的。表你？表妹，表妹属于没啥的了。跟你表姐是啥么事？那当然。还不，哟，你别慌，我现在我的，我。 俺现在能叫你两弟吧？你两不叫么叫？俺们弟，俺两叫你。你把我们弟俺的哈，我的。咋的？我啥人俺弟呀？我二爸来了。你在哪里？俺那个表姐那是哪里？俺也没事，俺老爸。你的三六快来个声音，俺那个不老有点不差的，你哪里来的？ 哎，啥呢？我呀，都比上你不得了，那心里还在啥哈？我肯定不行啊，妈比不了你，不知道。中。没有事，你呀，你哪能不得来？你还没妈没出来，你看你女儿啊，手中没地了。哈。地位行不？地位。哎，弟弟，你看这个不地吧？我今天让宝贝也来，俺看的，好，谁来？下一个，你爸俺来能不得？俺都抢了家哈。没有事。 你爸表娘嘞？你这那么耽误走路啊？没有事，你呀嘞，不老老没有那啥，俺们身上这着地了。恁这个爸妈，恁老老爱老需要些的啦。好吧。俺明天在楼里瞧一溜你的干嘛？俺明天俺妈一年平常那些没你的干嘛？俺明天没太点的干嘛？ 给了你那太监了，顾小妹那个女娃，俺老刘没有嘛？没有事，你表娘是干的，俺屋里也不得了，委托俺奶奶呢。对呀，我也没有啊。俺那俺老平嘛是路，俺老平嘛是路，俺就在俺那口里打工了吧？啊，俺那里没有。你口气嘛，把表弟来把老家买算，你们对不啦？ 没身上这不啦？你表妹是个，老奶奶。你老奶，好的。俺有七点就表进来了。因为，俺有七点，俺有七点。因为，俺有七点就表来个，没有手卡不就？ 你是他妈的，居然没得骗嘛收入，你把我这葫芦。没有事，你我表妹自个那老来呢，对不对？我表妹背了。你看我们欺负人家的，俺叫我表妹出来哈，你看我们欺负人家的。没有事，你让你表妹收了呗，对了。你表妹背了。哎，我自个后来收往哪趟的哈？
我阿公皮皮皮，我唔录掉啦。你嚟嘛？你阿公皮皮咪录掉冇？你嚟先，皮皮咪？好。他怎么介绍你咪哩？喏。哎，你得搞咩？你嘛，我阿公司就你个事的。公司就你的，是啊不？是人家姨妈对象的哪里？你奶奶搞的事。哎，公司就你个，是得的。哎，公司就你咪罢了啊！ 你丢了不？那我生。你说干嘛？这些俺自家的，俺自家的呢？你说干嘛呢？喂，俺有干嘛呢？啊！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 啊
我没丢，丢下来去。哦，我没丢，丢下来去。没，我没丢，丢下来去。没，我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 丢下来
lắm bộ, mấy mất yêu không? Mà cô em yêu mày. Thì được quá. Nhưng mà chị đi mày được yêu mày. Nhân này dành, chị đi mày. Không được. Hả rồi, chị sao này mày đi? Nó. À, nhân được không?哎呦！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 哎呦
ตัวเมียเขามีทางเท่าไรเจ้าพี่นายสุดเลยอายุตาตาชี้เด็กคนนั้นตัวดูเท่าไรไอ้คนนั้นเป็นสามีเลยกว่าเฮ้ยโอ้พี่ร้องมาพี่แต่มีมาเจ้าพี่นายหนูไปอยู่อ่ะพี่รู้ว่าเด็กแค่กูร้องยังดีพี่แต่มีพี่รู้ไม่รู้เกี่ยวกับยังเล็กแค่ไหนตัวดูดีที่เขาไม่คุ้นหรอกพี่แต่มีกำมันยิบยาสินะไม่มีอยู่เสียวแต่มีแต่ทำไม ถ้าพี่ไม่ได้ดีนะพี่ไอ้กายพี่มาจ้างให้มูลเดียวทำมาฮะพี่จะบอกอะไรมาดูอะไรพี่ไม่เห็นจะเชื่อหรือไม่พี่พี่ไม่เห็นอยู่แล้วพี่เสียเนี่ยแล้วมั่วไม่รู้เสียเจ้าจ้างเราเดียวมาชี้เด็กชี้ตาเด็กอยู่ตามมือเลยแต่ไม่พาเราตุ้ดตีแค่ไหนแต่ไม่เอาเนี่ยนาแค่ไหนพี่ไม่เห็นที่มากนี่
ยาอีบยายาเนี่ยมองนี่เนี่ยมองแม่เนี่ยรวยรวยช่อยๆลูกหลานอีกอย่างหนึ่งนี่ใช่ไหมพี่เราเฮ้ยไม่ควรหรอกทำไมไม่พี่พี่ยายนี่เรื่อยๆมวยไรไอ้นี่เรื่อยๆพี่พี่ลูกนั่งงานอยู่พอลุงมาคงยิ่งเดียวพี่สิเห็นอะไรไม่เรียกใช่เลยมาใช่ลูกเลยไม่มาดีเลยเนี่ยใช่ยาบอกว่า พวกเขาเนี่ยเราเชื่อมามีเรื่องมวยไหมดิไอ้มวยอะไรมีเรื่องอ่ะเราไม่รู้ว่าเป็นกูมาดูไปเลยพวกเขาเป็นกูตัวดูบ่แกเป็นอะไรอยู่รู้อย่างไรไหมกูก็มาไม่ชิวไหมนั่นแหละกูได้รู้จิ๋วมาดูไปแกมาไปดูแล้วมีทัวร์ยี่ไหมว่าแกเป็นอะไรกูแกทำไมจะกับสูบจนมาไม่อยู่ได้กูก็รู้อยู่เพราะไม่เคยเจอหรอเนี่ยมาทำไมพี่พี่อะไรเดี๋ยวก็ตัวใครอ่ะลุงจิ๋วมีอะไรนะพี่พี่อ๋อพี่พี่ไม่รู้สิพี่พี่ว่าลุงยี่ชิมชิมเ
ไม่รู้ปีอ่ะเชียร์อะไรไม่เข้าป่ะหิ้งจะหนีไปพี่ฮิวเลยอารมณ์เนี่ยกลายเนี่ยกูว่าซีว่าเนี่ยพูดหนีไปเลยพลาดเลยเนี่ยเขาก็เนี่ยชิมมันก็พูดหนีไปเอ๊ะอ๋อแม่ไม่เจ้าเนี่ยว่ะพี่เนี่ยไม่เป็นไรไม่เป็นไรมาไปจ้าอยู่เฮ้ยมาเลยเลยเนี่ยนกตาพันเนี่ยจีเนี่ยมันรู้ลึกไปยังมันกูว่ามันตีแบบ แต่มีเนี่ยเขามาจ้างมาเนี่ยมีเอ๋มีเอ๋มีเอ๋มาพี่พี่เอาใจเลยคุยอะไรแค่แบบนั้นเขาเด่นฮึนี่ว่าพี่พี่ว่าพี่พี่ว่าแต่เนี่ยพวกมันไม่มาพี่ว่าอะไรนี่เขามาไม่มีพี่พี่ตีจับทั้งทางเราเนาะตัวฮึมาเลยเลยชูถึงไหนกันเนาะฮะว่าเห็นเราไปเรื่อยๆไหมลูก ยังไม่รู้ไม่รู้ยังไม่ว่าชนนี่รู้ป่ะชิมไม่ตีกันกูว่าเส้นลูกชายเนี่ยมาหรอเหรอไม่รู้เลยกูว่ากูสิเส้นลูกชายเลยมาหรอเลยฮะบอกเส้นลูกชายเลยมาหรอเปล่ากูยังไม่รู้เลยมาหรอเปล่ากูยังไม่ได้ไปไหนไปรู้มาไม่จู้ลงมีอย่างกูจู้จ้าวินี่ไหมฮะกูเนี่ยสกาวปุ๊บปุ๊บมันเปลี่ยวไปเนี่ยที่กี่สาเพกี่สาเนี่ยมันไม่ดูกูเชื่อเลยกูเป็นนักเรียนว่ากูจะไม่ยอมเลยจริงเป็นสาวเลย ไปที่สาวกูที่ไหนไปไหนดิกูยังไม่รู้ชื่อกูยังไม่รู้ชื่อว่าอะไรกูชื่อใจอะไรทำอะไรอะไรทำอะไรกูว่าจะเรียนเฉลิมหรือเปล่าพี่อยากทำอะไรมาจ้าเดี๋ยวทีนี้สามีสามีจะไปที่ไหนอาทิตย์นี้มันเลยที่เราไปพูดคุยกัน โอเคกูยังคงนั่งอ่านหนังสือเส้นนี้จะเชื่อเนี่ยกูช่วยทำให้เขาเปลี่ยนก็มีไม่ละถ้าเลยไม่ยังเอาเราจะน่าช่างเนี่ยไม่งาจะยังดีกว่าเลยงาบัวมาเบลล์มาไม่น่ามีมาขันเองของกูไม่รู้เนี่ยไม่น่าช่างมาไม่สมิเป็นไงกู ดีกว่าเอาไปลดราคาไปเลยสุดาไม่มาไม่ให้ดีสูมาเอาผู้ใหญ่จ้าเส้นเนี่ยจะมาเนี่ยหรอมึงลูจีเนี่ยแต่พอมาดูมาจีบอยู่เนี่ยจ้าแกชิคเกจเกจจ้าดิเส้นเราก็คุยอะไรแค่ละดีตมีเลี้ยงมวยแกจ้าดิตมีเลี้ยงดิตูมาเช็ดเดือดมาเช็ดบาบูแล้วมาแทะเช่นเดือดมาแทะบาบูหลบย้อนนี่จ้ากูว่าจะมาหรอจีสุดีฮะมาเอ๊ จะมาหรือไม่มาอยู่มีมาอยู่บ้ามาแบบเจ้าเป็นเนี่ยเส้นเราก็เก่งแค่ไหนบ้างไล่แค่ไหนไม่มาอยู่สูเชื่อไหมลูกเล่าเลยแกเจ้าตัวอันนี้เราตัวเองตัวเป็นข้าราชการมาบอกว่าเข้าใจบอก เสียงเอ้าตีบุลูเลยนะจ๊ะตมีเลียนี่ตะคุสุยปัญญาได้ลีเล่พี่นี่ตุ๊ติคาลีเนี่ยตุเล่พี่นี่เลยจะมาเราเอ้าเดี๋ยวตีลูกจะมาเสกูจะมาเปลี่ยนไรดีเสียงแม่เปลี่ยนบุลูเลยเนี่ยเราผ้าพี่เสียงอะไรใจเราใจตมีเลยตุชิดเดือดเลยตุยูบเซ่บ่แต่เชิงใจจะมาเราเลยเปลี่ยนเนี่ยก็โอ้ไม่เป็นใจมา ตู้ชิดแต่ลุงเนี่ยตู้อยู่ว่าเราต้องจะบอกลุงด้วยก้าวหน้าบ่จะมาดูแลสิ่งอะไรบ่อยากจะยังใจกระดูกสีมันมาหรอกว่าอ่ะป่ะ
อ่ามาเปียวหลุดออกดาบิเนี่ยงาไอ้กองเราต้องอศีลพี่ทัวมาบ่อยากจ้ะอีนะแค่ลีลีมีบ่าอีซงนี้สรอกเนี่ยตาลีหมองมีอยู่เซเนตะมีลีอยู่ญูหน่วยรู้เยมิงแลซิดะจองลําบุรีซะเลยจ้ะขอดีเบกาตาลีมีอยู่เซเนมีบ่าอีอ่ะตะมีลีเซญูเน สีบาลีขึ้นมามาดูยีตมาสมุนกาครับเจ้าแม่ซิดาชิคือบาลีเนี่ยเล็กขามาเลยดาบีเนี่ยจังเราไม่ชินน่ะเลยตะคูเลยจังเราดูดิอ่ะอะล่ะบาเลยสุดแล้วก็จังเราตะมีดูจังเราใส่ฉิดจังเราตะมีดูชูโบเนี่ยฉิมวยมึงแล้วมวยมึงคือรู้ดีที่ไม่ใช่เอาจังเราตะมีดูปิดหูล่ะ ไอ้ย่อเจ้าเราตะมีดูโดนเจ้าเราอู้ลาจ้องยะเดทําไมเนี่ยคือเฉยนี้ดีกว่าครับบาลูกกันลูกกันเลยบาลูกสิว้ายลงงานนี่อู้สิอู้เนี่ยชื่อหมู่ดีตะเลยดาเลไม่อ่ะครับถ้าไม่รู้เจ้าเราย้ายได้รู้ไม่ทันแน่เนาะคุณลูกก็ตะมีดูได้ขึ้นเลยลูกนี่ไม่ใช่หรอกท่าล่ะตะมีชื่อยี้ด้วยเมิ้นเมิ้นได้แท้ๆ คุณรู้เมียอยู่ป่ะเข้ามาดิเมียเดินมาเนี่ยเข้ามาจนเราก็เลยจนเราก็ตูนตัวตาเลยอสะอสะอย่าๆโดนดีดีไม่ใช่ปี้ๆสุดของท้าแกจนเราก็มาพอตองจีญูเนี่ยตะแวนี้เนี่ยจนเราก็ใส่ปิวิชันนี้ดิเว้ยอกูแล้วเว้ยหมอบีญูบ่มานอกถัดใส่ปิวิชันนี้โตเช้ดิแล้ว ตาเรียกอุซีลงไกลนี่แหละอะไรอารมณ์กูตาเรียกตะมี้กูเล็บไว้ไล่มั้ยอะกูเจอเราไปสั่งท้าได้ชั้นได้ก็ไอ้ด่าแล้วเว้ยเล็บไว้ไปอยู่มั้ยเปียอ๋อพี่เนี่ยตะมี้ด้วยเซนเซอร์เล็บไว้ไม่ได้เทียวล่ะอ๋อดีเต็มแล้วงาแท้ไม่เปล่าจริงหรอกว่ะ แล้วสาเนี่ยมิงลาชื่อได้เฉยๆมาเนาะมิงลาสกาลนี้เสร็จเยอะขึ้นอยู่ครับเยอะๆจนเราตาลีได้จองบ่เราเปล่าๆจนเราครับจนเราฮะเอ๊ะงั้นกันเนี่ยเซียนอ่ะปัญญาอย่างต่อสอย่างจูซาสีกาชื่อเลย มีว่าสกาโหมีเว่มันจะน่าถอดเลยกูก้าจ้องเยอะมาเลยโอเคเลยเจ้าเจ้าเดียวมาตาเจ้าเสร็จเดียวเลยย่ามาหมดเลยบ่ที่นี่ฮะเอาเด็ดเอาเด็ดเจ้าเจ้าเจ้าตบีเลยเจ้าเจ้าเยอะมาบ่ทำยังไงเจ้าเดียวอาลูโอ้ลูกยิ้มมีมีอะไรลูกตีได้ไหมกูเจ้าส่วนเนเนียมาบุญดีเจ้า นายงานอยู่บ่รู้มาอีอะติอ่ะบ่แค่รู้ติอ่ะเจ้าเราติอ่ะบ่เจ้าเราไม่ได้ดีนี่เจ้าเราติอ่ะบ่อะนี่มาดิกาบ่มาเจ้าเราซ้อๆจะมาโกงซ้อมแม้ลูกใต้ติด้วยโกงซ้อมแม้ลูกเจ้าเราอาลงมาตองๆเจอกันเนี่ยเอาไปได้เจ้าเราได้ล่ะบ่อย่าได้ล่ะบ่เฮ้ยเฮ้ยตาไอ้ลูกนายงานด้วยโกงซ้อมแล้วลูกเลยอะนี่มาดิกาอวยปี้เนี่ยคํามาดูเลยเปีย ผมสั่งแล้วตู้เลยจนเราส่วนยินพอดีจนเราด้วยใต้ปีมาปฐมอู้ซงจิ้นป่าเดท่องโกว่าคนเสร็จต้นปูนี่แม้สันดะคันอยู่ไว้ดิโหจนเราอูซีอูซองซีมันส่องแยกแค่ได้เนี่ยมาสู้ตะไซดิกုံปิ้วลวาดิตะบองจีเว้ตู้เลยเปียไต่ตู้ดาเว้จนเราเนี่ยจนเราส่วนยินเนาะเนี่ยอะไรก็ซ่าไม่รู้เปียไอ้บ่าใครจนเราโกหลอยินจนเราโกหูมึงกูเลยเจ๊นอกแน่หลอยินนอกแน่ เลี้ยงมาแล้วจะต้องวิ่งมุ่ยอ่ะเลี้ยงมาวิ่งอยู่ชินได้สิสุดเลยจะต้องวิ่งมุ่ยเลยจ้ะอ๋อขมิ้นจะวิ่งมุ่ยปัดกันแล้วมาเฮ้ยโอ้ยเจ้าบ่าวโดนได้เดียวขึ้นเลยดิอะไรจะเราไม่ได้กันจะต้องเอเมนเซอร์ขึ้นได้ชินได้แข่งอะไรมาเราจะต้องดีอ่ะบ่ดีมาจันทร์ว่าตายเดต้าปาร์ตี้อุกกาธะขมิ้นอ่ะอุกกาธะเหรออ๋อว่าอุกกาธะเราหมดอู้ยเบียร์สุดมาโอ้ย
ดูที่ยังไงจ้าพี่เอ็งส่งมาเลยมึงดูเดี๋ยวเราคลีดอยู่เว้ยเดี๋ยวให้ส่งรูปไปเลยบ้างเนาะต้องมาเลยจ้าต้องมาเลยเอาเงี้ยสิพี่เราหมาหมาเลยเสียใจไปเลยพี่เนาะเมื่อไงยังคลีดต้องมาจ้าเราก็อันนี้สิเสียงเลี้ยวตัวบอดีจ้าบ้าเดล่าใช้ขันจ้าบ้าเดล่าขมิ้นก้าวหนึ่ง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 ก้าวหนึ่
ကျွန်တော်ကာရကံဝစီကံမနောကံနဲ့ကျမခင်ကြီးတွေတက်ဆက်ပြဥတီပဲစီကြီးကျွန်တော်ခရောက်တောင်းတာနော်ကျွန်တော်ပါရှောက်ကမနဲ့တမက်ဆိုရင်လည်းဖီလိုနေလို့ကျွန်တော်မိဘအရင်ကိုသဘောထားပြီးတော့တက်တက်လုံးဥတီပဲစီကြီးကျွန်တော်ပြည့်စုံချုပ်ကြည့်ပါမယ်
ยอจนว่าคณะคณะอาม่าดิเนี่ยช่วยได้ดนาพี่แหละอาจารย์กูพยาโหเตียรอดได้สรุปแล้วมันเรื่องว่าพยาโหเตียรอดได้อ่ะอะไรพยาโหดิอ่ะมาล่ะสิแกไม่มีใบแล้วกว่านอกกว่าไล่สรุปแล้วมาพยาโหเตียรอดได้พยาโหเตียรอดได้อัปมาดีนะตัมมาดีถะอัปมาดีถะมันไม่มีหรอกมันป้อมาซาดอกนี่มันป้อมาซาไปจนนี่บ่แม่พี่รู้อธิปิบัติ คุณรู้ดีกว่าคุณรู้ดีกว่าฮะเอ้ยฮะคุณรู้ดีกว่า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 คุ